ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމުގައި އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މިދަންފަޅީގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފުވެރި ފަނޑިޔާރުން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދިވެހިރާއްޖޭގެ ބައިނަލްއަޤްވާމީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ 70 ޓަނަށްވުރެ ބަރުދަން އިތުރު ބޯޓުފަހަރުތައް މަޑުކުރާނަމަ، 1000 ޑޮލަރަށްވުރެ އިތުރަށް ދައްކަންޖެހޭ. އެއީ، ޖެއްސީތީވެ ދައްކަންޖެހޭ ފީގެ 30 އިންސައްތައާ އެކީގަ. އަޅުގަނޑު ދެން ވިސްނަވާލައްވާ، ނޮވެމްބަރު ޑިސެމްބަރު މޫސުމީ މި އެންމެ ގިނަ ފަތުރުވެރިން އަންނަ ސީޒަން. މި ސީޒަންގަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގަ ޖައްސާނެ ބޯޓު ފަހަރުގެ އަދަދުތައް ދަނީ ދުވަހުން ދުވަހަށް އިތުރުވަމުން. ތިޔަބޭފުޅުން ވިސްނަވާލައްވާ، މީ ހަމައެކަނި ދިވެހިރާއްޖޭގެ ބައިނަލްއަގްވާމީ ކަނޑުގެ، ބައިނަލްއަގްވާމީ ވައިގެ ބަނދަރުން އަޅުގަނޑުމެންނަށް ލިބޭހާ މަންފާ. ދިވެހިރާއްޖޭގެ ބައިނަލްއަގްވާމީ ކަނޑުގެ ބަނދަރެއް ގާއިމް ކުރެވިއްޖެނަމަ، އަޅުގަނޑުމެންނަށް ލިބޭނެ ގިނަގުނަ ނަފާތަކާމެދު ތިޔަބޭފުޅުން ވިސްނަވާލައްވާ، ފިކުރުކޮށްލައްވާ. އަދި މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ބައިނަލްއަގްވާމީ ކަނޑުގެ ބަނދަރެއް ދިވެހިރާއްޖޭގަ އޮތުމުގެ މުހިއްމުކަން މި މައުޟޫޢު. އާދެ، ދިވެހިރާއްޖެއާ އިންޑިއާއާ ދެމެދުގަ އޮންނަ ދުރުމިނަކީ 430 ކިލޯމީޓަރު. ލަންކާއާ ދެމެދުގަ އޮންނަނީ 717 ކިލޯމީޓަރު. މީގެ މާނަޔަކީ ޔޫރަޕުން ނުވަތަ މެދުއިރުމަތިން ޗައިނާއަށް ދަތުރުކުރާ އާގުބޯޓުތައް ވެސް، ނުވަތަ ޗައިނާއިން މެދުއިރުމައްޗަށް ދަތުރުކުރާ އާގުބޯޓުތައް ވެސް ދަތުރުކުރާނީ މި ދިވެހިރާއްޖެ ކަނޑައްތު ކޮށްފައި. މިހާރުވެސް އަޅުގަނޑުމެންނަށް މިހެން ވަންނަ ބޯޓުފަހަރުތަކަށް ހުއްދަ ދީގެން ވަދެވެނީ. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ކަނޑުގެ ބަނދަރެއް ގާއިމްކޮށް، މިތަނުގަ މި ބޯޓުފަހަރުތައް ނުވަތަ އާގުބޯޓުތައް މަޑުކުރާނަމަ، މަޑުކުރާ ކޮންމެ ބޯޓެއްގެ ފަރާތުން ޓެކްސް ނެގޭނެ. މީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ބައިތުލްމާލަށް ވަންނަ ފައިސާއެއް ނޫންތޯ؟ އިޤްތިޞާދު ކުރިއަރާނެ ގޮތެއް ނޫންތޯ؟ މިގޮތަށް އެކި ގޮތްގޮތުން ދިވެހިރާއްޖެ ޑޮލަރު ވަދެ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ފުޅާވެގެން ދާނެތީ އަޅުގަނޑު މިދަންނަވަނީ މި ކަނޑުގެ ބަނދަރު ދިވެހިރާއްޖޭގެ އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އާދެ، ބޭރުގެ އެހެން ގައުމުތަކުގަ ކަނޑުގެ ބަނދަރުތައް އޮންނަ ގައުމުތަކުގަ، އެ ގައުމުތަކުން އެ ކަނޑުގެ ބަނދަރުތަކުން އަންނަ އާގުބޯޓުތަކަށް ވަރަށް ބައިވަރު ޚިދުމަތްތައް ފޯރުކޮށްދޭ. މިސާލަކަށް ދަންނަވާނަމަ، ބަންކަރިންނާ، މަރާމާތުކުރުމާ، މުދާ ބޭލުމާ، އެރުވުމާ، މިފަދަ ހުރިހާ މަސައްކަތެއް ކުރޭ. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ކަނޑުގެ ބަނދަރެއް ގާއިމްކޮށް، މި ކަނޑުގެ ބަނދަރު މިފަދަ ޚިދުމަތްތައް ފޯރުކޮށްދޭނަމަ، ޚިދުމަތްތައް މި ފޯރުކޮށްދޭ ކޮންމެ ޚިދުމަތަކުން އަޅުގަނޑުމެންނަށް އޭގެ އަގު ލިބޭނެ ނޫންތޯ؟ މީވެސް އަޅުގަނޑުމެންނަށް އިތުރުވާ ފައިސާއެއް ނޫންތޯ؟ މި ކަނޑުގެ ބަނދަރުގެ ޒަރީޢާއިން އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަށް ޑޮލަރު ވަދެ، ދިވެހި އިޤްތިޞާދު ފުޅާވެގެން އެބަދޭ. މިފަދަ އެތައް ޚިދުމަތްތަކެއް ތަޢާރަފް ކުރެވި، މިފަދަ ޚިދުމަތްތަކުގެ ޒަރީޢާއިން އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ބައިތުލްމާލަށް ވަންނަ ފައިސާ އިތުރުވެއްޖެނަމަ، މީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ލިބިގެންދާ ކުރިއެރުމެއް. މިހެންވެ އަޅުގަނޑު މިދަންނަވަނީ މި ބައިނަލްއަގްވާމީ ކަނޑުގެ ބަނދަރު ދިވެހި ރާއްޖޭގަ އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އާދެ، ކަނޑުގެ ބަނދަރުތަކުގަ، އަދި ބޮޑުތަކުރުފާނުގެ ޒަމާނަށް އަޅުގަނޑުމެން ބަލާލައިފިނަމަ، ދޮނަކުޅި ވަނގާރު މި ބަނދަރުތަކަކީ އޭރުގަ ހޮޓް ސްޕޮޓްތައް ނުވަތަ މަޝްހޫރު ތަންތަން. މިތަންތަނުގަ އޭރު ބޮއްޔާ ރޯނާ ހިކިމަހުން ވިޔަފާރި ކުރަމުންދޭ. މުދަލުން މުދާ ބަދަލުކުރުމުގެ ވިޔަފާރިވެސް ކުރަމުންދޭ. މި ޒަމާނަކީ ތަރައްގީވެ އަޅުގަނޑުމެން ފައިސާއިން ފައިސާ މި މުއާމަލާތްތައް ކުރަން މި ވިޔަފާރިތައް ކުރަމުންދާ ޒަމާން. އަޅުގަނޑުމެން މި ކަނޑުގެ ބަނދަރުތައް، މިފަދަ ކަނޑުގެ ބަނދަރެއް ދިވެހިރާއްޖޭގަ ގާއިމްކޮށް، މިތަނުގަ ވިޔަފާރިތައް ކުރިއަރަން މަސައްކަތްކޮށްފިނަމަ، މީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަށް އަންނާނެ ކުރިއެރުމެއް ނޫންތޯ؟ މިސާލަކަށް ދަންނަވާނަމަ، ހަމަ ގައިމުވެސް ކަނޑުގެ ބަނދަރުތައް ގާއިމްކުރާނީ އުތުރުގެ ރަށްތަކުގަ. އެއީ އެހިސާބުން އެންމެ ގިނައިން އާގުބޯޓްތައް، ބޭރުން ދަތުރުފަތުރުކުރާ އާގުބޯޓްތައް ދަތުރުކުރަނީ. ދިވެހިރާއްޖޭގަ ވަރަށް ބޮޑު މައްސަލަ މި ވަޒީފާގެ މައްސަލަ. އާދެ، މިފަދަ ވިޔަފާރިތައް އަޅުގަނޑުމެން އެތަނުގަ ކަނޑުގެ ބަނދަރުގަ ހުޅުވާލެވިއްޖެނަމަ، އެ ތަންތަނުގަ ވިޔަފާރި ކޮށްގެން، ރަށްރަށުގަ އުޅޭ މަސްވެރިން އެމީހުންގެ ތާޒާ މަސްތައް ބޭރުގެ މީހުންނަށް ވިއްކިދާނެ. ދަނޑުވެރިން ވެސް އެމީހުންގެ ގޮވާންތައް އެ ކަނޑުގެ ބަނދަރުގަ ވިއްކިދާނެ. މިފަދަ ވިޔަފާރީގެ މުއާމަލާތްތައް ކުރުމުގެ ސަބަބުން ބޭރުން އަންނަ ބޭފުޅުންނަށް ވެސް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ފުޅާ މިންވަރު އެނގިގެންދާނެ. ދިވެހިރާއްޖެއަކީ، ދިވެހިންނަކީ ދިވެހިރާއްޖެ ކުރިއެރުމަށް މަސައްކަތް ކުރާ ބަޔަކަށް އެނގިގެންދާނެ. މިފަދަ އެތައް ސަބަބުތަކާ ހެދި އަޅުގަނޑު މިދަންނަވަނީ، ބައިނަލްއަގްވާމީ ކަނޑުގެ ބަނދަރެއް ދިވެހިރާއްޖޭގަ ގާއިމްކުރުމަކީ މުހިއްމު ކަމެކޭ. އާދެ، އަޅުގަނޑުމެންނަށް މިއަދު ވަރަށް ގިނަ ފެންނަ މަންޒަރެއް، ޒުވާނުން މި ވަޒީފާގެ މައިދާނަށް އަލަށް ނިކުންނަ ޒުވާނުން އަމިއްލަ ގާތްތިމާގެ މީހުން ދޫކޮށްލާ، އާއިލާ ދޫކޮށްލާ، މި ކޮންކްރީޓް ޖަންގައްޔަށް ވަޒީފާ ހޯދަން އަންނަތަން. ހިތާމަ ހުރި ކަމެއް. ގައުމެއް ކުރިއަރާނީ ގައުމުގެ ވަކިވަކި ތަންތަން ކުރިއަރުވައިގެން. އަޅުގަނޑުމެން މިދަންނަވާ މި ކަނޑުގެ ބަނދަރު ދިވެހިރާއްޖޭގަ ގާއިމް ކުރެވިއްޖެ ނަމަ، ވަކިވަކި ރަށްރަށުގަ އުޅޭ ރައްޔިތުންނަށް އަމިއްލަ އާއިލާ ދޫކޮށްލާ މާލެ އައިސް ވަޒީފާ އަދާކުރާކަށް ނުޖެހޭނެ. އަމިއްލަ ރަށުގަ ތިބެ އާއިލާ މީހުން ގާތުގަ ތިބެގެން ވަޒީފާ އަދާކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އަމިއްލަ ރުހުމުގަ ޝައުގުވެރިކަމާއެކީގަ މަސައްކަތް ކުރަން ފުރުސަތު ލިބިގެން ދާނެ. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަމުންދަނީ ދަތުރުފަތުރުކުރުމުގެ ނިޒާމްތައް ހިންގާ ކޮމްޕެނީތަކުން އެންމެ ގިނަ ވަޒީފާ ވެސް ހުޅުވާލަން. އެމްޓީސީސީއާ، އެމްޕީއެލްއާ، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓާ މީ އެންމެ ގިނަ ވަޒީފާގެ ބާޒާރުގަ ވަޒީފާތައް ހުޅުވާލާ މީ ކުންފުނިތައް. މި ކުންފުނިތަކުން މިފަދަ ކަނޑުގެ ބަނދަރުތައް ހިންގަން މަސައްކަތް ކުރާނަމަ، އިތުރު ވަޒީފާތަކެއް ނޫންތޯ ހުޅުވޭނީ؟ އޭގެ ސަބަބުން ޒުވާނުންނަކަށް ނޫންތޯއޭ މި ވަޒީފާތައް ލިބެމުންދަނީ؟ އާއްމު ރައްޔިތު މީހާގެ ޖީބަށް ވަންނަ ފައިސާ އިތުރުވެއްޖެ ނަމަ، އާއިލާ ފުދުންތެރިވެއްޖެ ނަމަ، ރަށް އެ ވަކިވަކި ރަށްތައް ކުރިއަރައިފި ނަމަ، އަތޮޅުތައް ކުރިއަރައިފި ނަމަ، ދިވެހި އިޤްތިޞާދަށް ކުރިއަރާ، ދިވެހި އިޤްތިޞާދު ކުރިއަރާ، މުޅި ދިވެހި ރާއްޖެ ވެސް ކުރިއަރާނެ. އާދެ، ބައިނަލްއަގްވާމީ ވައިގެ ބަނދަރެއް ހުޅުވި ދުވަހަކީ ވެސް ނުވަތަ އެތަން ތަރައްގީވެގެން ދިޔަ ދުވަހަކީ ވެސް ދިވެހިން އުފާކުރި ދުވަހެއް، އުފަލުން ރޮވުނު ދުވަހެއް. ދިވެހިރާއްޖެ ކުރިއަރަން މަސައްކަތްކުރާ ކޮންމެ ފަހަރަކު މިފަދަ އެތައް އުމްރާނީ ތަރައްގީތައް އައުމަކީ ދިވެހިން ބޭނުންވާ ކަމެއް. މިފަދަ ކަނޑުގެ ބަނދަރެއް ދިވެހިރާއްޖޭގަ ގާއިމްކުރެވިއްޖެނަމަ، އަޅުގަނޑުމެންގެ ދިވެހިންނަށް ލިބޭނެ ކުރިއެރުމެއް ނޫންތޯ މީކީއެއް؟ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް އެތައް ގޮތަކުން ނަފާކޮށް، ދިވެހިންގެ ވިޔަފާރިތައް ކުރިއަރާ، ދިވެހިން ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު ހުޅުވާލެވި، މުޅި ދިވެހިރާއްޖެއިން އުމްރާނީ ތަރައްގީ އައުމަކީ އެއެއް ނޫންތޯ ދިވެހިންގެ ހުވަފެނަކީ؟ އެހެންމަ މި ހުވަފެން ތެދު ހަގީގަތަކަށް ހެދުމަށްޓަކާ، ބައިނަލްއަގްވާމީ ކަނޑުގެ ބަނދަރެއް ދިވެހިރާއްޖޭގަ ގާއިމްކުރުމަކީ ހުރިހާ ދިވެހިންގެ ވެސް އުއްމީދެއް، ހުވަފެނެއް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.